이곳에 오면 아마 여러분들이 가장 많이 듣는 소리가 하나님을 부르라라는 소리가 아닌가 싶어요. ここに来て皆さんが一番よく聞くことは、神様を呼び求めてくださいということを一番よく聞くのではないかなと思います。 근데 하나님을 왜 어떻게 불러야 하는가 하는 거예요. 神様をどうして、そしてまたどのように呼び求めるのかということです。 그래서 하나님을 왜 어떻게 불러야 되는지 그것을 오늘은 좀 말씀드려 보려고 합니다. 神様をどうして、そしてまたどのように呼び求めるのか、今日お話ししたいと思います。 네, 여기에 보면 이런 말씀이 있습니다. 참으로 하나님의 말씀을 액면 그대로 받아들이는 것은 인간이 할 수 있는 가장 고귀한 행동이다 그랬습니다. 額面通りに受け入れることは人間ができる最も高貴な行動である。 그래서 하나님을 부르려면 이렇게 해야 된다고 했습니다. 히브리서 11장 6절입니다. 信仰がなくては神に喜ばれることはできない。なぜなら神に来る者は神のいますことと自分を求める者に報いてくださることを必ず信じるはずだからである。ヘブル人への手紙 11-6。 네. 믿음이 없이는 하나님을 기쁘시게 할 수 없다 그랬습니다. 信仰がなくては神に喜ばれることはできないとここでおっしゃっています。 하나님을 기쁘시게 한다고 하는 것은 하나님을 믿는 것입니다. 神様を喜ばせるということは神様を信じるということです。 그리고 그분에게 도움을 요청하는 것을 그분은 기뻐한다 そ 그러셨습니다. して神様に助けを求めることを神様は喜ばれるとおっしゃっています。 그래서 하나님께 도움을 요청한다고 하는 것은 하나님을 믿는 것이며 사랑하는 것입니다. なので神様に助けを求めるということは神様を信じることであり、神様を愛することでもあります。 그래서 사람이 하나님께 도움을 요청한다고 하는 것은 하나님을 믿는 일이며 사랑하는 것이며 기도하는 것입니다. なので人間が神様に助けを求めるということは神様を信じることであり、神様を愛すことなのです。 그래서 하나님에게 나아가는 사람은 그분이 계시는 것과 또 그분을 진정으로 찾는 사람들에게 상을 주신다는 것을 반드시 믿어야 합니다. 그랬습니다. 神がおられることを信じること、神が実際に存在するという信念はキリスト教の信仰の究極の基盤である。 네. 그래서 하나님을 부르지 않는다는 것은 하나님을 믿지 않는 것이며 사랑하지 않는 것과 마찬가지입니다. なので神様を呼び求めないということは言い換えますと神様を信じていないことと同じですし、神様を愛していないことと同じです。 저에게 10살 된 손자아이가 하나 있습니다. 私に10歳の孫が一人います。 근데 이 아이가 학교가 끝나서 이제 집으로 친구와 함께 돌아가고 있었습니다. 学校が終わり友達と一緒に家に戻っていまし帰っていました。 근데 제 손자가 이 무인 가게 좀 앞을 이렇게 지나가다가 그 자리에 섰습니다. そして、孫がこの無人のお店、人がいないお店を通りかかろうとしたんですけれども、そこに立ち止まりました。 근데 제 손자아이하고 같이 가던 그 친구는 가끔 제 손자에게 과자를 사서 나눠 주었던 아이입니다. 一緒に帰っていたお友達は時々お菓子を買っては、私の孫にお菓子を分けてあげていたお友達でした。 근데 제 손자가 그 친구에게 내가 오늘 너에게 과자를 사줄게 하고 얘기했습니다. 今日は僕が、あなたにお菓子おごってあげるよと、言いました。 그러니까 이 손자 친구가 너 돈 있어? 하고 물었어요. お金あるのと、友達が聞きました。 아니 나 돈 없는데. お金ないよ。 너 그럼 카드 있어? カードあるのじゃ 아니 나 카드 あ。 없는데. カードないよ。 그런데 네가 어떻게 나를 사줘? お金もカードもないのにどうやって私にお菓子をおごってくれるのと友達が言いました。 아니야 내가 사줄 거야. 그러더니 무인 가게 전포문을 그냥 쑥 열고 들어갔어요.
そして、こう無人のそのスーパーの中に、入っていきました。 그러니까 이 친구가 얼떨결에 따라 들어와 가지고 이제 섰어요. そして友達も、ついてきたわけです。 그러니까 이제 손자아이가 너 먹고 싶은 거 골라봐. 내가 사줄게. 食 하고 말했어요. べたいの選んでいいよ。僕が買ってあげるからと言いました。 근데 이 친구 아이는 무인 가게에 와서 돈 안 내고 과자를 가져가는 건 도둑이라고 절대로 손을 대지 않았습니다. でもこのお友達はこの無人のスーパーに入って勝手にお菓子を持っていくのは泥棒だと言って絶対にお菓子を選びませんでした。 그래서 제 손자아이가 주머니에서 핸드폰을 꺼내더니 딱딱 1번을 눌렀습니다. そして、私の孫が携帯をポケットから出して、番号を押しました。 아빠, 나 여기 무인 가게에 들어와 있어. 빨리 와서 돈 내. 今無人のスーパーにいるから早く来てお金出してって。 그 순간 아빠는 아주 대단한 기쁨을 가지고 그래, 아빠가 지금 바로 갈게. 기다려. 하고 대답했어요. そしてお父さんは本当に喜んで、分かった、すぐ行ってあげるねと言いました。 아빠는 모든 하던 일을 그만두고 총알같이 운전을 해서 달려왔어요. 父親はしているすべてのことを止めて運転してそこまで来てくれたのです。 그리고는 아주 그 무인 과자 점포 상 문을 박차듯이 열고 들어왔어요. そして、そのドアを開けてきた、スーパーのドアを開けてきたわけです。 아빠가 막 휙 하고 뛰어들어오니까 제 손자아이가 친구를 보고 우리 아빠야 하고 자랑스럽게 소개했어요. そして私の孫が友達にこれ僕のお父さんだよと誇りげに紹介しました。 그 아이의 말과 표정과 몸짓에서 우리 아빠는 내가 도움을 요청을 하면 언제나 이렇게 도와주는 분이야 라고 하는 자랑스러움이 있었어요. その父親を紹介するときに僕の父親は僕がお願いをするとこのようにすぐ助けてくれる、そんなお父さんなんだよというのが伝わりました。 그 아빠는 아들이 자기를 그렇게 믿고 전화한 것에 대해서 아빠를 불러준 것에 대해서 너무너무 기뻐하고 행복해했어요. そして父親は父親で息子が自分をそこまで信頼し電話をして自分にお願いをしてくれたこと、リクエストをしてくれたことを本当に嬉しく思いました。 그래서 아들에게 뭐든지 골라. 친구 보고도 너도 뭐든지 골라. 내가 다 사줄게 그랬어요. そして息子にも息子のお友達にも何でも買ってあげるから選んでいいよと言いました。 그래서 그 친구 아이가 아주 놀라운 얼굴 표정을 하고는 어리벙벙해서 한두 개를 집어갔었어요. そしてその友達はびっくりして2つ3つお菓子を選びました。 그러자 이제 손자아이가 너 많이 골라. 우리 아빠 돈 많아 하고 말했어요. そしたら私の孫が友達にもっと選んでいいよ、僕のお父さんお金持ちだからと言いました。 그래서 그 아이들에게 그 과자를 사주고 집에 돌아왔다고 제 아들이 저에게 전화를 했어요. そしてその息子と息子のお友達にそのお菓子を買ってあげたということを私の息子が私に電話をかけてきて報告してくれました。話してくれました。 엄마나 아빠는 아이가 이렇게 엄마 하고 부르면 갑자기 엄마도 힘이 나가고 그래 하고 도와주러 달려가죠. 母親でも父親でも子供が呼ぶと母親でも父親でもこう力が出てすぐ何か助けてあげようと思います。 저도 우리 아이들이 어렸을 때 응애 응애 하고 울면 그 울음소리의 높낮이로 이 아이가 배가 고픈 건지 열이 나서 아픈 것인지 이 아이가 추운지 이걸 다 알 수 있었어요.
私も、子供が小さかった頃、こう泣くとその泣き声を聞いてお腹が空いているのか、熱が出ているのか、寒いから泣いているのかすぐに分かりました。 그리고 나이가 1살, 2살 되면서 엄마 냉동 아큼 이러면 알아들었어요. 엄마 네. 저 냉동실에 있는 아이스크림 주세요 라는지 알아들었어요. そして子供が1、2歳になって、冷蔵庫愛って言っても、冷蔵庫のアイスクリームが欲しいんだなっていうのをすぐ聞き取ることができました。 중학교 3학년 때 바깥에 있는 저에게 전화가 왔어요. 엄마 이렇게. 中3の時に、外にいた私に電話がかかってきました。お母さん、 무슨 일이야? 엄마 나 수학 시험이 형편없어요. どうしたのと聞いた時、数学の点数が悪かった。 그 순간 저는 슈퍼우먼이 됐어요. 걱정하지 마. 문제 없어. 해결해 줄게 하고 대답했어요. その時私はスーパーウーマンになり、大丈夫だよ、心配しなくていいよ、全部解決してあげるからと言いました。 그리고는 즉시 그 전화를 끊자마자 제가 다다다다닥 여기저기 전화했어요. そしてその電話を切った後、私がすぐにどこかに電話をかけました。 아주 뛰어난 과외 선생을 물색하기 시작했어요. 本当に優秀な家庭教師を探し始めたのです。 그리고 바로 제 아들과 만나게 해줬어요. そしてすぐにその家庭教師に息子を会わせました。 그 과외 선생을 만나서 저희 아이가 수학을 아주 뛰어나게 잘하게 됐어요. そしてその家庭教師に教えてもらって、私の息子の数学の点数が本当にぐんと上がりました。 군대를 갔을 때 軍隊に行 엄마 った時、 하고 전화가 왔어요. お母さんっていうふうにまた電話がかかってきました。 제가 첫 마디 알아들었어요. そして、1回目で理解することができました。 너 돈 필요하지? お金が必要なんだね。 얼마냐? いくら？ 5만 원이야. 알아서 10만 원 보내줄게. 5000円必要です。わかった。1万円送るね。 엄마는 이렇게 아이가 엄마 하면 갑자기 슈퍼우먼이 되는 거예요. 母親は子供がお母さんって呼ぶと、その瞬間スーパーウーマンになります。 근데 그때마다 엄마가 막 괴로워하고 짜증이 나고 신경질 내지 않아요. その度に母親がイライラしたり怒ったりしません。 여기에 수많은 엄마 아빠들이 오지만 아이들이 엄마 아빠를 부를 때 엄마 아빠들은 기쁘게 응해 주는 것이었어요. ここにたくさんの親が来ましたけれども、子どもたちが親を呼ぶときにほとんどの親は本当に喜びを持ってそれに応えてあげていました。 어떠한 문제가 있을 때 엄마나 아빠를 부르지 않는 아이들이 있어요. でも何か問題があるときに母親、父親を呼ばない子どもたちがいます。 엄마나 아빠를 무서워하거나 엄마 아빠를 믿지 않는 아이들은 부르지 않아요. 母親、父親を怖いと思う子どもたち、そして、母親、父親を信頼していない子どもたちは親を呼びません。 또 하나는 고아들은 엄마 아빠를 부르지 않습니다. そして、親がいない子どもたちは、呼びません。 그래서 하나님께서는 우리들에게 이렇게 하라 그랬습니다. 神様は私たちにこのようにしなさいとおっしゃっています。 시편 50편 15절입니다. 詩編50の15です。 悩みの日に私を呼べ。私はあなたを助け、あなたは私をあがめるであろう。 내가 어려울 때, 힘들 때, 괴로울 때 나를 불러라. 그러면 내가 너를 건져주겠다고 하나님께서 약속하셨습니다. あなたが辛い時、私を呼びなさい。そうすれば私はあなたをそこから救ってあげると約束されています。 에레미야 33장 3절에도 약속하셨습니다. エレミヤ書にもこのように約束してくださっています。 私に呼び求めよう。そうすれば私はあなたに答える。そしてあなたの知らない大きな隠されていることをあなたに示す。 아주 목이 많이 마른 사람에게
제가 물 한 병을 건네주면 고맙다고 허리를 90도로 굽혀서 절을 합니다. 本当に喉が渇いている人に私がこの水を一杯差し出すと本当に90度の角度で感謝を表します。 그런데 물 마실 생각도 없고 목도 마르지 않는 사람에게 물 한 병을 주면 이걸 왜 주지? 짐이 되네. 그리고 버려버립니다. でも全く喉も渇いていない、そして水を飲みたいと思っていない人にこの水をあげると、なんで水をくれるんだろう、私に重荷だわと思って水を捨てます。 그래서 내가 하나님을 필요로 한다고 느껴지는 사람은 하나님을 불러요. なので私が神様が必要だとその必要性を感じる人たちは神様を呼び求めるわけです。 하나님을 믿지 않는 사람은 하나님을 부르지 않아요. しかし神様を信じない人たちは神様を呼びません。 그래서 로마서 10장 13절에 보면 ローマ人への手紙には、なぜなら主の皆を呼び求める者はすべて救われるとあるからである。 네. 누구든지 하나님을 오래 믿었든지 오래 안 믿었든지 그런 것과 관계없이 지금 현재 내가 하나님의 도움이 필요하다. 내 마음이 괴롭고 힘들다. 내가 아프다, 괴롭다, 어렵다, 외롭다, 슬프다, 가난하다. 이러할 때 하나님께서는 나를 부르라고. 이 부른다라고 하는 것은 선택하는 것입니다. なので、誰であっても信仰を長くしていても信仰を長くしていなくてもそれは関係ありません。今、その助けが必要な人、本当につらい人、何か病を持っている人、困難の中にいる人、悲しみの人、そして経済的に困難な人、そういった状況にいる人が神様を呼び求めるとき、そして神様を選び呼び求めるときに神様は助けてくださいます。 그래서 인생을 살다가 근심, 걱정이 마음을 괴롭힐 때 나를 부르라 그러셨어요. そして人生を生きていく中で心配事、そして悩み事が私の心を苦しめるとき、私を呼び求めなさいと神様はおっしゃいます。 부른다고 하는 것은 기도하는 것입니다. この呼び求めるということは祈りなのです。 그래서 우리 하나님은 우리가 도움을 요청을 할 때마다 슈퍼맨, 슈퍼우먼 같은 엄마 아빠보다도 더 많이 우리를 도와주기 위하여 아주 순식간에 달려옵니다. なので私たちがこのように神様に助けを求めたときにスーパーマン、スーパーウーマンの父親、母親よりも早く私たちのもとに来て助けてくださるのです。 이것을 요한복음 14장 18절에 말씀하셨습니다. これをヨハネによる福音書にはこのように書かれています。私はあなた方を捨てて孤児とはしない。あなた方のところに帰ってくる。 네. 우리는 고아가 아니에요. 私たちは孤児ではありません。 나는 하나님을 필요로 하는 약한 사람이에요. 私たちは神様を必要とする弱い人間なのです。 그러니까 내가 부르기만 하면 살아계신 그 하나님이 언제든지 도와주신다고 하는 것을 믿어야 합니다. なので私たちが呼び求めれば生きておられる神様がいつでも助けてくださるという、信仰が必要なのです。 네. 그래서 에레미야 33장 3절에 エレミヤ書にはエレミヤ 33-3 私に呼び求めよ。そうすれば私はあなたに答える。そしてあなたの知らない大きな隠されていることをあなたに示す。 하나님을 필요로 해서 하나님의 도움을 간구하기 위해서 기도하면 부르면 내가 너에게 응답하겠다고 약속하셨습니다. 神様が必要で、そして助けを求めるとき、お祈りをしたときにそれに応えてくださるとおっしゃいます。 우리의 자유의지를 존중해 주시기 때문에 우리가 도움을 요청을 해야 도와줍니다.
私たちの自由意志を尊重される方なので、私たちが助けを求めた時に助けてくださるのです。 내가 모르는 크고 놀라운 비밀을 너에게 알려주겠다 그랬어요. 내가 나를 부르면. あなたが私を呼び求めた時に、あなたの知らない奥義を私はあなたに教えようと約束されました。 그러므로 아무것도 염려하지 말고 하나님께 기도하라 그랬어요. なので何事も思い煩わず私に祈り求めなさいと神様はおっしゃいます。 빌립보서 4장 6절과 7절입니다. ピリポ人への手紙にはこのように書かれています。ピリピ4-6、7。何事も思い煩ってはならない。ただ、ことごとに感謝を持って祈りと願いとを捧げ、あなた方の求めるところを神に申し上げるがよい。 네. 7節。そうすれば、人知では到底計り知ることのできない神の平安があなた方の心と思いとをキリストイエスにあって守るであろう。 네. 기도하라고 부르라고. 이 기도한다는 건 부르는 것이고 부르는 것은 기도하는 것이라. 그러면 너희 마음과 생각을 내가 지켜주겠다고 약속을 하셨습니다. なので祈りなさい。祈るということは呼び求めることであり、呼び求めることはすなわち祈ることなのです。そうした時にあなたの心を守ってくださると約束してくださいました。 하나님은 응답하시는 신입니다. 神様は答えてくださる神様です。 여기에 어느 절에 주지 스님이 여기를 찾아왔었습니다. ここにお寺のお坊さんがやってきました。 그 사람은 목탁을 이만한 건데 10년 넘게 이 목탁을 두드리면서 간절히 기도했대요. その叩く木のようなものを叩きながら10年間本当に一生懸命祈ったそうです。 이 목탁을 두드리면서 나무아비 탑을 관세음보살을 그건 신에게 신을 부르는 기도라는 거예요. そしてその木を叩きながらナムアビタブルと言いながら彼の神を呼び祈りました。 그래서 이 목탁이 하도 두드리고 기도를 했기 때문에 이 목탁이 삐뚤어진 거예요. そしてその木をもう本当に祈りながら叩き続けたのでこの木が若干曲がっていました。 그런데 그 신이 응답을 하지 않는 것이었어요. しかしその神はその祈りに応えてくださいませんでした。 근데 우리 하나님은 부르면 응답하시는 분이에요. しかし私たちの神様は呼び求めれば答えてくださる神様です。 열왕기상 18장 24절입니다. 列王記上です。 こうしてあなた方はあなた方の神の名を呼びなさい。私は主の名を呼びましょう。そして火をもって答える神を神としましょう。民は皆答えてそれがよかろうと言った。列王記上 18-24。 내가 하나님을 부르면 불러 응답하신다는 이 불이라는 것이 성령을 상징하는 것입니다. 私が神様を求めた時に火をもって答える、すなわちこの火は聖霊を表しています。 그래서 내가 하나님을 체험해 볼 수 있는 것입니다. そしてそれによって私が神様を体験することができるのです。 그래서 사람들에게 불러 응답하는 신, 그가 하나님이라고 하니까 백성들이 다 그 말이 좋다고 그 말이 맞다고 대답했습니다. 火をもって答える神と言った時に民はそれが良いというふうに答えました。 그래서 하나님을 불러서 응답하는 것을 경험하는 것을 하나님을 안다라고 하는 것입니다. 神様を呼び求め神様を経験することを神様を知ると言います。 하나님을 불러서 그분의 능력을 체험해 보는 것을 산 믿음이라고 합니다. 神様を呼び求めその生きた力を経験することを生きた信仰と言います。 고아는 아무리 어려워도 혼자 해결하려고 그러고 눈물을 흘리면서도 부모를 부르지 않습니다. 孤児はどんなに困難なことがあったとしても涙を流しながら自分自身で解決しようとします。 그러나 엄마 아빠가 있는 아이들은 계속 불러댑니다.
しかし母親と父親がいる子供たちは常に母親と父親を呼ぶわけです。 우리는 고아가 아닙니다. 私たちは孤児ではありません。 그래서 내가 하나님께 부르짖으면 도움을 요청하는 기도를 하면 응답하시겠습니다. 私たちが神様を呼び求め、そして、叫べばそれに応えてくださるのです。 살아계신 하나님, 응답하시는 하나님을 믿고 있다고 하는 것은 굉장한 일입니다. 生きておられる神様、そして答えてくださる神様を信じるということはとても素晴らしいことです。 시편 3편 4절입니다. 詩編3-4です。 私が声を上げて主を呼ばわると、主は聖なる山から私に答えられる。 이 시인은 하나님께 기도하면 하나님께서 응답해 주실 줄을 믿고 그렇게 합니다. この詩を書いた人は神様に祈り求めた時に神様は答えてくださるということを信じこれを書きました。 저도 어제 마음에 좀 염려되는 게 있었어요. 昨日私の心に少し心配事が一つありました。 근데 새벽에 제가 어제 새벽에 일어나서 간절히 기도를 했었어요. そして早朝に起き祈りました。 근데 저녁 때 제 마음이 염려가 된 것입니다. でも夕方になって少し心配になってきました。 근데 제 마음에 하나님께서 말씀하셨어요. しかし私の心に神様が語りかけてくださいました。 기도했으면 믿고 기다려야지. お祈りをしたのならば信じて待ちなさい。 하나님께서 저에게 기도했으면 믿고 기다려야지 하는 것이었어요. 神様は私にお祈りをしたのであれば信じて待ちなさいとおっしゃいました。 하나님께서 저에게 그렇게 말씀하시는 것을 라디오에서 텔레비에서 들려오는 방송같이 들려오는 게 아니에요. 神様が私に語りかけてくださるその言葉というのは何かテレビから聞こえるような音、そしてラジオから聞こえるようなそういう音ではありません。 생각 속으로 마음으로 생각이 휙 하고 들어오는 것이에요. その考えに心にそういった思いが入ってくるのです。 그래서 제가 즉시 하나님께 응답했습니다. そしてすぐに私は神様に答えました。 네, 제가 이 문제를 하나님께 맡겼으니 염려하지 않겠습니다. この問題を神様に預けたのでもうこれ以上心配しませんと言いました。 그래서 그 모든 염려를 제가 멈췄습니다. そしてそのすべてのその悩む心をそこでやめました。 그리고는 제가 예수님을 불렀습니다. そしてイエス様を私は呼び求めました。 시편 17편 6절입니다. 詩編17-6です。 神よ、私はあなたに呼ばわります。あなたは私に答えられます。どうか耳を傾けて私の述べることをお聞きください。 네. 주께서 응답하실 줄 알고 내가 주를 불렀습니다. 私の祈りに応えてくださることを信じ、私はあなたを呼びましたと言っているわけです。 그러니 나에게 귀를 기울여 내 기도를 응답하소서 하는 거예요. そしてどうか耳を傾け私の祈りをお聞きくださいと言っています。 시편 34편 4절에서 8절입니다. 詩編34-4から8です。 私が主に求めたとき、主は私に答え、すべての恐れから私を助け出された。主を仰ぎ見て、光を見よ、光を得よ。そうすればあなた方は恥じて顔を赤くすることはない。この苦しむ者が呼ばわったとき、主は聞いて、すべての悩みから救い出された。主の使いは主を恐れる者の周りに陣を敷いて彼らを助けられる。主の恵み深きことを味わい知れ。主により頼む人は幸いである。 네. 너희는 여호와의 선하심을 맛보아 알지어다 그랬어요. あなたは主の、清い
ことを経験し味わいなさいと言っています。 네. 우리들이 힘들 때, 괴로울 때, 어려울 때 진심으로 하나님께 기도해 보세요. 本当に辛い時に、悩みがある時に切実に神様に願い求めてみてください。 그럼 하나님께서 응답해 주십니다. そうした時に神様は必ず答えてくださいます。 평상시에는 새벽에 일어나서 무릎 꿇고 하나님 앞에 기도할 수 있습니다. 普段でしたら朝早く起き、ひざまずき祈ることができます。 그러나 길을 걸어갈 때, 공부할 때, 사람들과 있을 때 무릎 꿇고 기도할 수 없습니다. しかし道を歩くとき、そして人と話すとき、勉強するときはひざまずいて祈ることはできません。 그때는 마음속으로 예수님 하고 부르면 됩니다. その時は心の中でイエス様と呼び求めればいいわけです。 예수님을 부른다고 하는 그 자체가 기도예요. イエス様を呼び求めるということ自体がお祈りです。 제 아들이 엄마 하면 엄마인 제가 알아들었던 것처럼 우리들이 예수님 하고 부르면 다 알아들으세요. 私の息子がお母さんと呼んだときに、その息子が何を言おうとしているのか私が理解したように、私たちがイエス様と呼び求めたときに、イエス様は私たちが何を望んでいるのか理解されます。 제가 이러한 강의를 할 수 있는 것은 체험을 해보았기 때문에 할 수 있는 것입니다. 私がこのような講義をすることができるのは、私が実生活の中でこれを実際に体験したからです。 그래서 이것을 시편 66편 16절에 이렇게 말씀하십니다. これを詩編66の16にこのように言っています。すべて神を恐れる者よ。来て聞け。神が私のためになされたことを告げよう。 하나님이 내 영혼을 위하여 행하신 일을 내가 지금 선포하는 거예요. 神様が私の魂にしてくれたことを告げようと言っています。 어제 제가 말씀드렸습니다. 제가 아주 타고난 수다쟁이고 타고난 말이 많고 화를 잘 내는 사람이라고. 昨日私皆様に言ったように、もう生まれ持った喋りすぎる、そして、感情をコントロールできる、そういった性質を持っていました。 저는 이것을 제 힘으로 고쳐보려고 했습니다. これを私は自分の力で何とか直してみようと思いました。 그러나 이것은 불가능한 し 일이었습니다. かしこれは不可能なことでした。 그런데 매 순간순간 예수님을 불렀습니다. しかし毎瞬間瞬間イエス様を呼び求めました。 그 예수님을 부르고 있는 동안만큼은 제가 모든 욕망에서 벗어날 수 있었습니다. そのイエス様を呼び求めている間は、私はこのすべての欲望から私は解放されました。 모든 생각을 끊어낼 수 있었습니다. そしてすべての考えを断ち切ることができました。 그것은 제가 끊어내는 것이 아니고 하나님께서 막아주시는 것이었습니다. それは私が断ち切るのではなく、神様が切ってくださる、神様が守ってくださっていたのです。 남편한테 아이들한테 화가 나고 짜증이 났을 때 막 말이 하고 싶어집니다. 夫に、そして子供たちに怒りがこみ上げてき、そしてイライラするときに何か言いたくなります。 그때 하나님의 음성이 이렇게 들려왔습니다. その時神様の声がこのように聞こえてきました。 상대방에게 희망과 용기를 주는 말이 아니면 안 하기로 결심했잖아. 相手に希望と勇気を与える言葉以外は話さないと決心したでしょ。 입 다물고 있어야 돼. 黙っていなさい。 그러면 이제 말하면 안 된다고 하는 하나님의 말씀과 말하고 싶다고 하는 생각이 제 마음속에서 전쟁을 일으킵니다. なので、話してはいけないという神様の考えと、それでも話したいという私の思いが心の中で葛藤します。 그때
내가 상대방에게 희망과 용기를 주는 말이 아니면 어떤 말도 하지 않겠다고 결심을 굳게 합니다. その時、相手にとって勇気と希望にならないことは言わないと固く決心します。 이것을 에레미야 4장 14절이라고 합니다. これをエレミヤ書にこのように書いています。エルサレムよ、あなたの心の悪を洗い清めよ。そうするならば救われる。悪しき思いはいつまであなたのうちにとどまるのか。エレミヤ 4-14。 네. 내 마음의 악을 포기해버려라. あなたの心の悪しき思いを諦めなさいと言っています。 그리하면 그 말하고 싶은 욕망에서 빠져나올 수 있다 하는 것이에요. そうしたらその話したいという欲から解放されることができるとおっしゃっているのです。 그 사단이 주는 생각이 내 속에 얼마나 오래 머물겠느냐 했습니다. そのサタンの植え付けてくる考えをいつまであなたの心に持っているのか。 그래서 어떤 것이든지 처음에 생각으로부터 시작이 됩니다. すべてのものは考えから始まります。 그래서 내 마음에 사단이 주는 생각을 품으면 하나님께서는 우리의 기도를 응답하지 않으십니다. なので私たちの心にサタンが植え付けてくる考えを持っているときは私たちの祈りを神様は聞くことができないのです。 이것을 시편 66편 18절에 말씀하셨습니다. これを詩編66の18にこう書いてあります。 もし私が心に不義を抱いていたならば、主はお聞きにならないであろう。 네. 내 마음에 두 가지 생각이 들어올 때 私の心に2つの考えが入ってきたときに 사단이 주는 그 생각을 포기하겠다고 뜻을 정하지 않으면 하나님께서는 내 기도에 응답하실 수 없습니다. サタンの考えが入ってきたとき、2つの考えが入ってきたときに、サタンの考えを諦めるというふうに固く決心しなければ、神様は私たちの祈りを聞くことができないのです。 그래서 하나님을 부르는 데는 확실한 목적이 있어야 합니다. なので神様を呼び求めるときには、必ずはっきりとした目的が必要です。 하나님을 부르는 목적이 자아를 굴복하기 위해서 불러야 합니다. 神様を呼び求める目的というのは自我を屈服させるために神様を呼ぶのです。 그분을 마음속에 영접하기 위함입니다. 神様を内住させたいという願いで神様に呼び求めるのです。 그분의 도움이 필요해서 도움을 받을 것을 믿기 때문에 부르는 것입니다. 神様の助けが必要で、そして神様が助けてくださることを信じるので呼び求めるのです。 고아는 아버지를 부르지 않습니다. 孤児は父親を呼びません。 마찬가지로 영적인 고아는 하나님을 부르지 않습니다. それと同様、霊的な孤児は神様を呼び求めません。 그래서 제 손자가 친구에게 과자를 사주고 싶다는 생각으로 무조건 가게에 들어가서 전화를 아빠에게 했던 것처럼 우리들도 아빠를 언제나 잊어버리지 말아야 합니다. なので私の孫が友達にお菓子を買ってあげたいと思った時にすぐに店に入り父親に電話をしたように、私たちも常に父親である神様を忘れずに覚えていなければいけません。 그래서 누가복음 18장 17절입니다. ルカによる福音書です。よく聞いておくがよい。誰でも幼子のように神の国を受け入れるものでなければ、そこに入ることは決してできない。ルカ 18-17。 네. 어린아이들은 이 엄마 아빠를 믿을 때 따지고 믿지 않습니다. 무조건 부모를 믿습니다. 幼子たちは父親母親を信じるとき、何か条件を見るのではなく、無条件に信頼します。 우리 하나님을 부르면 언제나 도와주신다고 하는 것을 아는 사람, 경험한 사람은 매 순간 부릅니다. 神様を呼び求めれば、神様がいつもそれに応えてくださるということを経験した人たち、体験した人たちは神様に
神様を常に呼び求めます。 그래서 마음속에 잡념이 존재하지 않게 막아냅니다. 마음을 지킵니다. なので心が雑念にあふれないように心を守ります。 그래서 우리 마음속에 잡념이 많으면 하나님을 자꾸 잊어버리게 됩니다. なので私たちの心の中に雑念がいっぱいだと神様を忘れてしまうわけです。 그래서 잡념이 들어오지 못하게 계속 예수님을 불러야 됩니다. なのでその雑念が私たちの心に入ってこないようにイエス様を呼び求める必要があります。 네. 화재가 나기 전에 화재 예방을 해야 됩니다. なので火事になる前にそれを予防しなければいけません。 화재가 난 다음에 화재 예방을 하면 늦습니다. 火事になった後、それを予防しようとしてももう遅いわけです。 우리가 마음을 지키기 위해서는 미리 예수님을 부르고 있어야 합니다. なので私たちが私たちの心を守るためには、常に心を守りイエス様を呼び求めていなければいけません。 죄를 짓고 난 후에 예수님을 부르면 너무 늦습니다. 罪を犯した後イエス様を呼び求めてももう遅いわけです。 그래서 예수님을 끊임없이 생각하고 불러야 됩니다. なのでイエス様を絶えず考え絶えず呼び求める必要があります。 그렇게 될 때 우리는 네 가지의 상을 받을 수 있습니다. そうした時に私たちは4つの宝を得ることができます。 첫 번째 상은 하나님께서 주시는 평안입니다. 一つ目は神様からいただくことのできる平安です。 두 번째 상은 마음이 평안해지면서 급속한 치료가 시작이 됩니다. 二つ目は心に平安が与えられたので急速に癒しが始まります。 하나님과 연결이 되어 있을 때 모든 사람과 관계가 회복이 됩니다. 神様とつながっているとき、周りにいる人たちとの人間関係が回復していきます。 하나님과 연합되어 있을 때 경제가 회복이 되기 시작합니다. 神様とつながっているときにこの経済も回復してきます。 그러므로 먼저 그의 나라의 일을 구하라는 것입니다. なのであなたは私を先に求めなさいとおっしゃっているわけです。 하나님 아버지는 우리들을 기쁘고 건강하고 행복하게 해주시기를 원하고 계십니다. 神様は私たちが喜びそして幸せにすることを望んでいます。 우리가 그 상을 받기를 바라며 말씀을 마치겠습니다. その宝を皆さんが受け取ることができますように祈っています。 기도하고 마치겠습니다. お祈りして終わりにしたいと思います。 하늘에 계신 저희들의 아버지 하나님, 天にいらっしゃいます父なる神様、 저희가 하나님을 잊어버리지 않을 수 있도록 하나님의 이름이 마음속에 생각나고 기억나게 도와주시옵소서. 私たちが神様の名前を忘れることがないように、常にあなた様の名前を思い起こすことができますようにお助けください。 그렇게만 해주신다면 조건 없이 주님을 부르겠습니다. そうしてくださったときに条件なしにあなたに従いたいと願っています。 하나님의 능력과 사랑을 체험해 보기를 원합니다. 神様の力と愛を体験したい、経験したいと願っています。 꼭 그렇게 경험하고 하나님을 만나는 저희가 되게 도와주시기를 예수님 이름으로 기도합니다. そのように神様を経験することができるように助けてください。イエス様の皆によってお祈りいたします。アーメン。 감사합니다.